어느 날 초등학생 아들이 학교에서 가족 소개글 써오는 숙제를 했는데 내용이 우리 아빠는 낮에도 가끔 무섭지만 밤에는 정말 많이 무섭다. 아빠는 자면서 숨을 참고 그러다가 갑자기 꾀 하는 소리를 내면서 숨을 쉰다. 그럴 때마다 나는 아빠가 무섭다. 엄마도 무섭다고 했다. 엄마는 그 숙제를 보고 민망해서 바로 병원에 아빠를 데리고 갔고 진단 결과는 중증 수면무호흡증. 그래서 아빠는 메디너스 코리아에서 양압기를 대여했고 이후에 아빠가 양압기 쓰고 자면서 아들이 한마디 했대. 엄마, 나 이제 아빠 안 무서워. 메디너스 코리아는 양압기 체험관을 운영하고 있어서 체험 후 본인에게 꼭 맞는 양압기를 장만할 수 있음.